އަޅުގަނޑުމެން މި ހަފްތާގެ ޝޯގަޔާއެކީވެސް މި ބައްދަލުކޮށްލީ ހަމަ މިހާރު މި ކުރިއަށްދަނީ ކޮންކޮން ފިލްމީ މަސައްކަތްތަކެއްތޯ ބަލާލާފަ އެ ވާހަކަތައް ތިބޭފުޅުންނަށް ހަމަ ވީހާވެސް ތާޒާކޮށް ގެނެސްދޭން. އަލްވިދާޢު، އަލްވިދާޢު، ލޯބިވާ. އަލްވިދާޢު، އެކުގަވާ ކުރި ދުޢާ ނުވިޖާ. އަލްވިދާޢު މީވެސް. ވަރަށް ގިނަ ދުވަސްތަކަށް ފަހު ބައްދަލުކޮށްލީމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އުފާވެރިކަން ލިބިގެން އެބަދޭ. އަޒޭ، ވަރަށް ބޮޑަށް ޕްރޮގްރާމް މަރުޙަބާ. އަޒޭ، މި ކިހިނެއް ވީ މިހާރު ހަމައެކަނި ތި ފޯކަސް ކުރަނީ އަހަރަކު މަސައްކަތެއް ކުރަންބާ ނޫނިޔާމުން ތަންކޮޅެއް މަދު ކޮށްލީބާ؟ މި ޒުމުނަށް ފެންނަލެއް ވެސް ތަންކޮޅެއް މަދުވީމަ އަސްލު މި ސުވާލު މި އުފެދުނީ. ނޫން، މަސައްކަތް ފުދޭވަރަކަށް ކޮށްފި. ދެން ވާގޮތުން މިހާރު ބައިސްކޯފް އެއްޗެހި ދައްކާތީ ގިނަ މީހުން ހީވަނީ ޓީވީތަކުން މީހުން ނުފެންނާތީ. އަދި އެކަމަކު ހަމަ ނަން ސްޓޮޕް ހަމަ މިދަނީ ހަމަ ސީރީޒެއް ފޯ ސީރީޒެއް ކުޅެމުން. ދެން މި ޔާރާ މި އަޒޭ ބުނާނީ ހަތަރު އަހަރުގެ މަސައްކަތް އެއްފަހަރާ ކުރެވިފަ ކަންނޭނގެ މި ގާތްގަނޑަކަށް. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް އަދިވެސް މިދަނީ ހަމަ އެ މަސައްކަތުގެ ތެރޭގަ ހަމަ. މި ފިލްމް ސީރީޒްގަ މި ފެނިގެންދާ ކޮންމެ ކެރެކްޓަރެއް ވެސް އޭނަގެ އަޒޭ ހީވަނީ ބޮޑަށް މި އަދި ހާއްސަކޮށް ރިޝްމީ، އަޒޭ، އައްޒަ، މި ޔާރާ ޓީމްގެ މި މެއިން މީހުންތައް އަޒޭ ހީވަނީ ހަމަ ކޮންމެ ގާތް ހުންނަ ކަމެއް ކަންނޭނގެ މީގެ މި ހުންނަނީ. މި އެޑްޖަސްޓް ކުރާ ތަނެއް ނުފެނޭ މި ބުނީ. ކޮންމެ ކޮލިޓީ ދޫކޮށްލާފަ، އޯކޭ، މި ސިމްޕަލްކޮށް ހަދާނީ ނޫން. ހަމަ މެއިންލީ ދޭ އާ ވޯކިން ހަމަ އެމީހުން ބޭނުންވާ ގޮތަށް އެ ޝޮޓު ވެސް ނެގޭ ގޮތަށް މަސައްކަތް ކުރަނީ ދޯ. މި ބުނީ ކުރަން ޖެހޭ ހަރަދެއް ވެސް ކޮށްގެން އަދި ކަވަރ ވިޔަސް ނުވިޔަސް ހެޔޮ ކަމަށް. އެހެން އެހާ ބޮޑު އެކަ މި ބުނީ ސެކްރިފައިސްއެއް ޓީމަކުން ވާތަން ފެންނާތީވެ އެކަހަލަ ޕްރޮޖެކްޓެއްގަ ވޯކް ކޮށްލަން ލިބުމަކީ ހަމަ ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ކަމަށް އަޒޭ ދެކެނީ. ކުޑަތަންކޮޅެއް ކުޅެ މިހާ ބާކީ ކޮށްލާ އެ ފީލް ވެސް ނީދެ. They work on everyone ހަމަ އެއް ލެވެލްއެއްގަ ހަމަ އިޓްސް ވެރީ ގުޑް ހަމަ. އެއްވެސް ބޭކާރު ބޮލެއް އުޅޭހެންނެއް ހިއެއް ނުވޭ. މިސާލަކަށް މީ ސްޓާރެއް ލާންވެގެން ތިމަންނަ މި ކްރިއޭޓް ކުރީ އެ ފީލްއެއް ނުވާނެ ކަންނޭނގެ. ހަމަ ކޮންމެ މީހެއްގެ ވެސް މުހިއްމު ގޮތަކަށް ފެނިގެން ދާނެ. ރަނގަޅު، ވަރަށް ބަރާބަރު ހަމަ. އަޒޭ، ހިނގާ މަސައްކަތުގެ ވާހަކަ އެއްފަރާތް ކޮށްލާފަ އެހެން ތަފާތު ސުވާލުތަކަކަށް ޖަވާބު ދޭން ދޯ؟ އޯކޭ. އޯކޭ ނު ދޯ؟ އޯކޭ، އެހެން ފުރަތަމަ މިއޮތީ މިހާތަނަށް މަސައްކަތް ކުރި އަންހެން ފަންނާނުންގެ ތެރެއިން އެންމެ މަސައްކަތް ކޮށްލާ ހިތްވާ ތަރިއަކީ ކާކުކަން، އެ ކީއްވެގެން؟ މިހާތަނަށް މަސައްކަތް ކޮށްފަ ތީމުން ތެރެއިން. ޝީލާއެކު އަދިވެސް މި ބުނީ ރަނގަޅު ހިތްހަމަޖެހޭވަރުގެ މަސައްކަތެއް ނުކުރޭ. ލަވައެއް ވެސް އަސްލު ނެތް ކުޅެފަ ކާ. ޝީލާއެކު އެންމެ ލަވައެއް ޕަރުވާނާ ކިޔާ ލަވައެއް އެވެސް އަޒޭގެ ކެރިއާގެ އެންމެ ސްޓާޓިންގ ކުޅެވުނު. އޭރު that was the first time ކަން އައި މެޓް ޝީލާ ގޮތަށް. އެހެންމަ އަސްލު ވަރަށް ރީތި ލަވައެއް ޝީލާއެކު ކުޅެލަން ބޭނުންވެފަ ހުރީ. އެހެންމަ އެ ޑްރީމް ފުލްފިލް ނުވި. ތައްޔާރުން ދައްކަން. އަޒޭ ރެޑީ ދޯ؟ ޔާ ރައްބީ ޔާ ރަސޫލު. މީ އެކްޓަކުން ނުދެއްކޭނެ އިނގޭ. މީ ހިންދީތަ ދިވެހިތަ؟ ބަހުން ކިޔާދޭނެ އިނގޭ. ހިންދީތަ؟ ދިވެހި ލަވައެއް. ޔާރާގެ ލަވައެއް. ޔާރާ ޓީމްގެ ލަވައެއް. މީ ވަރަށް އުފާވެރި ހަފްލާތަކުގަ ވަރަށް ގިނައިން އިވޭ ލަވައެއް. މީގައި އުފާވެރިކަން ބަޔާންކޮށްދީފަ އެހެން ކިޔާ ތަންކޮޅެއް ވެސް ކިޔާނެ. ވަރަށް ޕާޓީ ސޯންގެއް މީ. ހުއްޓޭތޯ؟ އަޔާ. ސީ؟ އަސްލު ކާކު މޮޅީ މީގަ؟